สบายดีจ้ะพี่น้อง สบายดีทุกผู้ทุกคน ก็สวัสดีตอนเย็นจ้ะ เมื่อ 17 นาฬิกา 20 พี่น้อง อากาศที่ซ่อมคลองมื้อที่สอง เปียกเปื้อนสองมื้อแล้ว ข่อยละเปื้อนขี้ตม เปียกน้ำตลอดเนาะ เมื่อคืนนี่จนแบบนอนแล้วจนหนาวสั่น กินยาหลัดไว้ แต่ว่าเฮาเป็นไข้นะ แต่ว่าเฮาเปียกน้ำอยู่เบิดมื้อเบิดคืนนะ มื้อก่อนน่ะซ่อมคลองแล้วก็เปียกน้ำเบิดมื้อเบิดคืน มื้อนี้ก็เปียกน้ำ เปียกเปื้อนเบิดปานดำนาเขาเจ้าว่า ไปเจ้าดำนาบ่เขาเจ้า เจ้าดำนาบ่ มาเบิ่งพี่น้องซ่อมคลอง แน่นหนากว่าเก่าบัดนี้ ได้แบบกว่าเก่า แน่นหนากว่าเก่า บัดตอนนั้นแบบต้นหัวมันน่ะ มันอันนี้เด้ แบบตรงหัวมันใหญ่ มันใหญ่ มันเป็นทรงเหวอ หัวบ่เหวอ หัวบ่ส่ำกันและบ่งาม เหวอคืออีหยัง เหวอคืออีหยัง กลายเป็นสองชั้นนี่พี่น้อง ปูบัดนี้นะ แน่นหนากว่าเก่า สองชั้น สองมื้อเฮ็ดสองชั้น สืบต่อการแก้ไขจากคนบ่เคยเฮ็ดกันสักเสียเนาะ ผิดพลาด ต้องรอหญ้านี่สิฟื้นโตก็ประมาณอาทิตย์หนึ่งพู้นแหละเนาะ เพื่อหญ้าสิฟื้นโต เพื่อหญ้าสิเชื่อมโยงกันนี่ก็ประมาณ มันสิกระทัดรัดกว่าเก่าเด้พี่น้อง เพราะว่าตอนนั้นอยู่ตรงนี้นะ ขุดผิดแบบแล้วมันสิใหญ่คลองนะ บัดนี้ก็เฮ็ดเป็นโค้ง โค้งคักกว่าเก่า แต่เก่ามันสิบ่โค้งปานนี้ ใส่กระสอบทราย แน่นหนากว่าเก่า ใส่กระสอบทรายแล้วก็เฮ็ดโค้งกว่าเก่า แต่ว่าเฮ็ดแยกส่วนเด้ อันนี้เป็นบ่อหนึ่ง บ่อนี่สิเอาปลาหมูลง ตอนนั้นเป็นบ่อหนึ่งแยกกัน ว่าเราสามารถเลี้ยงสองอย่างแยกกันเนี่ย ปลาหมูมันสิบ่กินพืช แล้วเอาบัวลงบัวสิงามพี่น้อง แยกปลาใส่บัวแล้วบัวสิงาม พวกที่บ่มีปลากินพืช ถ้ามีปลากินพืช ปลามันใหญ่มันสิกินบัว ดึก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  คนงาน เพื่อสิแล้วจนค่ำจนมืด สองมื้อ อันนั้นยังบ่ได้แล้วพี่น้อง ถ้าเบิ่งบัดแล้ว เป็นกระสอบทรายเบิด เอาดินโรยกลางแบบนี้ เอาดินโรยกลางมาสิเอาเครื่องมา ดอกไม้มาปลูกใส่ ได้ทรงโค้งกว่าเก่าเนาะพี่น้อง วันนี้ได้แบบกว่าเก่าเลย ถ้าเบิ่งว่าตอนเปิดน้ำเต็ม เลข 9 ยังอยู่คือเก่านะจ๊ะพี่น้องจ๋า เป็นบทเรียนราคาแพงนะจ๊ะ บัดนี้กะสิบ่กล้าเอาน้ำออกแล้ว มีแต่เปิดน้ำโซลาร์เซลล์ เปิดไล่อยากให้มันไหลออกพุ้นเลย บัดนี้โซลาร์เซลล์ เขามีน้ำระบบน้ำโซลาร์เซลล์อยู่แล้วนะ ผิดพลาดตรงที่เขาเอาน้ำออกกันแหละ เลยผิดพลาดมาเลย เลยลามมาเลย คันบ่เอาน้ำออกคลองก็สิอยู่ปกติคือเก่าเลยพี่น้อง ก็เลยลามมาเลย กลับมาเหมือนเดิมแล้ว คลองไส้ไก่ กลับมาเหมือนเดิมแล้ว กว่าจะได้กลับมาเหมือนเดิมก็บ่ธรรมดาพี่น้องเอ้ย เมื่อยหลายเติบ สองมื้อสองวันพุ้น แต่รอบนี้แข็งแรงกว่าเก่าอะ ผ้าตัวนี้ปูสองชั้น แต่ผิดพลาดแล้วก็เป็นบทเรียนนะคะ ต่อไปก็สิบ่ได้เอาน้ำออกนะคะ สิเปิดน้ำหมุนเวียน มันหนักตอนเที่ยงเลย เออ ตอนค่ำเลยเนาะ เออ ตอนสุดท้าย หนักตอนสุดท้าย บ่คุยนะ ใส่เรา มันกระแทกลงพ่อหมดแล้ว ต้องมาฟื้นฟูเอาหญ้าใหม่อะพี่น้อง สิสีดน้ำเอาแถวนี้ พอเกิดแป๊บเดียวมันก็ยาว หญ้านี่มันยาวไว แป๊บเดียวก็เขียวเต็มมัน เฮ็ดเป็นสองส่วนบัดนี้ เพราะว่าตัวนี้ตัวเท่ากันเอาเด้ แปลงมาตรงนี้ พอดีมีทางย่างเข้าพอดีเนาะ แล้วพอสั้นก็สิเอาไอ้ดอกไม้มาปลูกใส่ เป็นมุมดอกไม้ไปเลย ไอ้นี่ก็คลองก็สิเป็นเลข 9 คือเก่า ได้แบบกว่าเก่าอีก แต่ก่อนนี้มันสิกว้างเนาะ อันนี้มันแคบน้อยลงเด้อ มีแต่กระสอบทรายล้วนๆเนี่ยพี่น้อง 240 กระสอบ 240 กระสอบ ห่างสามคนเนี่ย แดกกระสอบเยอะจริง อยากต่ำ เฮ็ดขอบมันซื่อๆ ใส่ตามขอบมันซื่อ ๆ กินแล้วมันบ่ได้ เดี๋ยวมันจะเป็น ใส่กระสอบทรายดันไว้ ดันไว้ ขอบมันตัวนี้มันต่ำเลยให้แปลง มันให้มันแปลงได้สูงกว่าหมู่มันเลย อันนี้เป็นกระสอบทรายไปเลยจ้ะ เออ เออ โอเค พอเฮาใส่มันล่นออกพี่ ให้มันลงไปเลยพอดี แม่น เมื่อกี้มันต่ำเด้ มันเต็มก่อน นี่มีแต่กระสอบทรายล้วนๆ นะจ๊ะพี่น้องจ๋า ตามขอบมีแต่กระสอบทรายเรียงคู่เรียงสอบมาเลย จับทางนี้ เฮ็ดคือกูเฮ็ดว่านะ เนี่ย ใส่กระสอบทรายดันไว้เบิด ไปคนละทางกับคนแล้ว ก็เป็นนั่น มันระเบิดเข้าใจกันเลย อีกประมาณอาทิตย์หนึ่งเกี่ยวสิกลับมาเกี่ยวซะอีก คือกลับมาว่าเฮาแปลงแล้วขี้ตมถืกหญ้าถืกหยังแหน่ จะต้องเอาน้ำสีดหญ้าออก สีดขี้ตมออก ตามขอบ แต่ว่าฝั่งนี้เขียวคือเก่าอยู่ดอก แต่ว่ามันเหลืองย้อนเฮาเอาผ้าปิดไว้เลย ผ้าปิดมุน ความ ปานนี้สูงกว่าเก่าเด้ สูงกว่าแต่ก่อน แต่ก่อนมันสิต่ำอยู่ในนั้นนะพี่น้อง เวลาเราเปิดน้ำ น้ำสิไหล น้ำสิล้น บัดนี้สูงกว่าเก่า สูงเบิดฝั่งนั้น เฮ็ดสูงกว่าฝั่งนี้ ว่าใส่น้ำไหลล้นลงมาใส่นี่ เวลาเปิดโซลาร์เซลล์อะนะ ลาขอจ้างกลับมาคือเก่าแล้วพี่น้องเอ้ย เพื่อสิแล้วดีใจเด้ บัดนี้กลับมาคือเก่าแล้ว กลับมาเหมือนเดิมแล้ว คลองไส้ไก่เรา ดีใจนำข่อยบ่พี่น้อง ข่อยเมื่อยสองมื้อ ข่อยบ่มีกระจิตกระใจเฮ็ดหยัง เออ นี่นะ มานี่นะ บ่ต้องเว้าหยังหลาย ขอบไว้เดียวเอาไป จะพาทำ สอบน้อยสอบนึง อ๋อ สอบน้อยบ่มี ได้แหละมานี่กับม้วนทางยาว เอาบ่ได้ เอาดินเต็งๆ ขอบ กลับมาเป็นคลองไส้ไก่เลข 9 เหมือนเดิมแล้วจ้ะพี่น้อง เมื่อยนำข่อยบ่ เอากระเทินเฮ็ดแล้วเราก็ต้องฟื้นฟูให้กลับมาคือเก่า ให้กลับมาสวยคือเก่าบ่ ฟื้นฟูหญ้าเด้บัดนี้ อันนี้เป็นปูผ้าสองชั้น ทางนั้นกะกระสอบทรายเบิดเลย กระสอบทราย ใส่กระสอบหนาปานนี้ โห สิเจือนอีก โห แต่กระสอบทรายล้วนๆ เบิดเงินซ่อมบ่พี่น้อง เบิดเงินซ่อมประมาณ 2,000 กว่าบาท ซื้อกระสอบ 600 โอ้ย ฝนตกทั้งพุ้นมัน ซื้อกระสอบ 600 ค่าจ้างก็วันละ 300 สามคน สองมื้อกะ โอ้ สองมื้อกะเท่าไหร่วะ คนละ 600 6 38 1,800 เบิดเงินเกือบ 3,000 ตีไปแล้วเขา 3,000 บาทนะ เบิดเงินซ่อมนี่นะ เพราะว่าซื้อนั่นซื้อนี่ ซื้อกระสอบแล่น ซื้อนั่นซื้อนี่ ซื้อน้ำหมอกน้ำมัน เออ สูงๆ ให้มัน ความสูงให้มันได้คือฝั่งนี้ เออ สูงแล้วบัดนี้ เป็นต่ำแล้วย่านน้ำซึมเข้าอีก กันไว้ดีกว่าแก้ เฮามีบทเรียนแล้ว เออ กะซ่างมันดอก ว่าเดี๋ยวก็อันนี้สะพานเต็ง เออ เอาห้าคนจริงสิว่าบ่ได้เกิด โอเค เสร็จเรียบร้อยจ้ะ แล้วสิแล้ว เสียเงินบักหลายเนาะ ซ่อมคลองใส่ไก่ เพื่อจะได้ความงามกลับคืนมาพี่น้องจ้า แต่ตอนนี้ได้ความงามกลับคืนมาแล้วจ้า ฝุ่นฟูว่าซั่น เฮ็ดเวียกเมื่อย 2 มื้อพี่น้องเอ้ย เพื่อจะได้คลองกลับคืนมา นี่ สุดยอด กลับคืนมาแล้ว อีก 1 อาทิตย์หญ้าถึงสิเขียว ถึงอาทิตย์หญ้าถึงจะเขียวจ้า นี่จ้า เริ่มค่ำแล้ว เพิ่นเฮ็ดเวียกเฮ็ดซอยเบิดมื้อเบิดเว็น เบิดมื้อเบิดเว็นอีหลี ได้ 2 มื้อ 2 คืน เนี่ยจ้ะพี่น้อง สิฝากบรรยากาศไว้ส่ำนี้แหละจ้ะ ได้จูดกินแล้วก็สิพักผ่อน เมื่อยมา 2 มื้อเลย เอ้ย เห็ดก็บ่ออกเนาะ คลองไส้ไก่เรานะคะพี่น้องจ๋า นี่แหละจ้ะ เห็ดสูงกว่าเก่าได้ นี่ฟื้นฟูขึ้นมานี่สูงกว่าเก่า เห็นปะนี่ สูงกว่าเก่า แล้วก็ได้แบบกว่าเก่า แต่ตอนนั้นตอนอยู่ ตัวนี้มันกว้างโพด บ่ได้แบบ